แล้วยาย อบแล้วลูกเอ้ย ตื้อไม่หมดแล้ว รำไปพลาง อบไปพลาง แต่ไม่ปลื้อโยแกะหมอ และอีกเป็นกำลังใจแต่จริง อีลมควับตรงแต่พอได้ต้องตา แต่ว่านายแพทย์นั่งอยู่หน้าเวที หวัดดีกับคุณหมอ กับหลานเลย แล้วก็มาทำ อยู่ที่หมอนี่แหละ ตามหลานคนนี้ก็รู้ว่าป้ามันเป็นอะไร เป็นโรคหัวใจกะ ตีบสามเส้น หมอนัดป้าอยู่นี่กะ หมอนัดป้าที่หมอนี่นะ เป็นปลอมกับตอนนั้นที่เขาเอาศพในหลวงอะค่ะ วันนั้นในทางปัตตาลุงทำหนังสือส่งตัวเลย พอกลับบทส่งดวงวิญญาณ อันแล้วก็ท่านก็รุ่งเช้าเข้าโรงพยาบาล หมอว่าตีบสามเส้นแล้ว ทำหนังสือส่งตัวมาหมอเลย นี่หมอนัดป้าอยู่กะ ยังไม่ได้ป้าตี ฉันว่าท่าหน้าไม่ปักป้าแล้ว บอกว่าเดือนออกนี่โรงครูจัง ปัดหมอไปแล้วนะ นายแพทย์ แต่ว่าไม่ได้อยู่ไหว้ผ่าตัดเลย ก็อยู่ไหว้ดูเบาหวาน แต่ว่าป้าก็กันนะ เบาหวานน้อยๆ กันน้ำตาลขึ้น นี่ความดันปกตินะคะ แม่ใช้เวลาบอกแค่นั้นนะคะ เดี๋ยวว่าตัวดูร่างนั้นรำพลางอบพลาง นี่ขนาดเป็นโรคหัวใจอยู่นี่ น้องเมย ตำปลื้อนะน้อง ปีมาแล้วนะ บอกแล้วว่าถ้าไม่เปล่าน้องเมย ไม่ปอลูกศิษย์ลูกบ่าวกำพลนี่ก็มาไม่ได้ เพราะว่าบางคนโบสถ์ราส่วนมากกะรู้กันแล้ว เพิ่งประชุมเพลิงไป ปลาสามีนะคะ คือมาดูราน้อม ปลาสาวามีนะคะ มาดูราน้อมโบราณศิลป์นะคะ ลูกศิษย์ลูกหา ตัวจบหมด จะเตียวโปกป้าตัดตุกไปจังเสียค่ะ เพิ่งประชุมเพลิงไปมาวันที่ 18 ที่ผ่านมานะคะ นี่คืนแรกกะตินหัวไปออกโรงรำนะคะ โอ้ เปลี่ยวนี่นะ แต่ว่าไม่ปลื้อดานก ยังจังเลยนะคะ ก็ยังไปอยู่กับเด็กนั่นแหละ โรงเรียนปิดเทอมพอดี กับกลอนสักนิดสักคุย แล้วก็ต่อเดียวดูรายังจังเสีย โรคโยกก็มาแล้ว ดักดูดก็มาแล้วนะคะ ไปแล้วลูก นักเรียนนักศึกษา แล้วก็กราบเรียนเวียนไหว้ไปทางซ้ายขวา นารือป้าคุณ ที่รุมจันทร์ มาจากคนร้านรุมจันทร์ 68 แล้ว ถึงว่าไม่เป็นโรคเขาได้แต่แล้ว แล้วก็ พร้อมแล้วก็ตนอย่าลืมพี่อะเบอ บอกว่าพี่ยังไม่กล้ารับปาก น้องเออไม่รู้รำรอดไหม แต่กาตำปลือนาแกนอนนะน้องนะ ในคืนวันที่ 17 ของเดือน อะไรแล้ว มีนานะ ว่าเดือนเมษา เดี๋ยวหลงๆ ลืมๆ แล้วนี่หลงไม่รู้ใจบอกติดเรือแล้วไปหลงๆ ในคืนวันที่ 27 ของเดือนมีนา อาโตรามาราม และตาน้องไม่โอ พี่มาตามคำขอ ยัง 9 โมงเลยนะ เข้ามาลูก เข้ามา 9 โมงไหม เออ สู้สวยเจี๊ยะเลยลูก ติ๊งโนราหนูอับแก และตาน้องไม่เออ แต่สาวๆ นั่งๆ ยอกันอยู่นู้น เอ้ย ลูกสาวนะเนี่ย ตึงว่าแกดำกะ แกรวยแล้ว นั่นลูกนะ แต่ว่าดำกะใจได้นะ ตึงโนราหนูอับจะแก ใช่ไหมน้องสาวนะ แต่นอบนั่งกะนั่งยอกันอยู่นู้น ว่าลูกคอลูกคางนี่กะยังกลางครวน จันกลางให้มันน้องไม่เลย จะจบอะไรน้องไม่มันกลาง ปีกลางมั่งแหละน้องไม่เออ แต่สำหรับชีวิตหนูตำปลือพี่น้องนะ หนูเลยแหละรุ่นนี้ไง เด็กกะสู้ไม่ไหว แล้วสู้ไม่ต่อย เลือดจะย้อยคอจะแสบ คืนนี้คำคนเออ ตึงเสียงแม่จะแหบวน 10 ปีเวทีรำ หนูเคยนำกระบวนมานะพี่น้องนะ รำเลยอายุ 10 ปีเนาะ ตอนนี้ 60 เพื่อแล้ว 10 กว่าปีเวทีรำ เคยนำกระบวน เคยโอมูดเมื่อเช้า ตอนนั้นดังเปล่าเกลียว แต่ตอนนี้มันมาหมด ตำปลือพี่น้องนะ นะลูกสาวเออ ได้ซึ่งรถเช้านะหนุ่ยนะ ขับอะไรมาล้อเบา ควังแล้วไม่ว่าเวียว แต่น้องไม่ไปเรียกร้อง โนราไม่เรียกร้อง ตำปลือพี่น้องเออ เพราะน้องยังก้องเกี่ยว บอกคำเดียวว่าอาบดำ คืนนี้รำให้ชม ฉายาเลยลูก ไม่มีเกยโนราอันที่ตัวดำเหมือนป้าเหมือนยายนี่ เลือดนักสิ้นเต็มร้อย ตึงแก่แล้วพี่น้องเออ ว่าไม่น้อยนะ มีผลงานด้านวิชา สง่าสม จักร้อยบาน กูเอาว่าพักเสียว อายนายตับก็ยังไม่รุนเลย พ่อเคยแล แม่เคยดู เพราะหนูเคยชม วงสังคมบอกว่าผ่าน ตกงานรับควัง อายุฉันมันผ่านมา ตอนนี้พี่น้องนะ 60 เศษตั้งแปดแล้ว เศษแปดแล้ว 68 แล้ว อายุฉันมันผ่านมา เน่ 60 เศษ มันพ้นจากเพชรรวยทองแล้วเหมือนของกลาง พ้นแล้วลูกใบตองมัน ใบตองมันแก่ 50 มา 60 นี่ 68 แล้วพ้นใบตองแล้ว ได้ถ่ายทอดวิชา แล้วพี่น้องเออ เพราะหนูภรรยายัง จนกระทั่งสามารถ ตอนนี้พี่น้องนะ รับราชการ สอนนิสิตวิทยาลัยพัทลุงพี่น้องเออ เน่ด้วยใจพัก อนุรักษ์ศิลป์ไทย และมอบไปให้ลูกหลาน สอนจนว่าป้อลืมว่าโยพ้น 60 แล้ว ต้องให้เป็นผู้เชี่ยวชาญอยู่ในวิทยาลัยเลยลูก อันนั้นเป็นที่ปรึกษาของโบ ทำศิลปานิพนธ์นะ โบเรียนปัญญาตรีเลยเนาะ เห็นพี่น้องมานั่งฟังแล้วมันรำคาญ แล้วเปลี่ยนผลงานไรนาเซ แล้วให้พ่อแม่เขาได้ฟัง แล้วเปลี่ยนผลงานไรนาเซ เอาเป็นน้องเอ้ยให้แม่เขาได้ฟัง ยายเริ่มถึงแล้ว ไม่ปลื้มนะ โยแก่ๆ คุณโบก่อยๆ ออกปากก็ตรงหมอ ไม่นั่งดีวะ อย่านั่งดีวะ พอดีตาก็ไหลๆ อันนี้เหมือนจะหลงเวงเลยนี่ แต่จริงใส่แหวนเลย ถึงกับบอกโกราชใส่ไม่ได้ แหวนนั้น พอทอดแหวนตรงตา นั่นจะแล ไม่ใช่จะรู้นี่ว่า หนังกันอยู่ คนไหนช่วย คนไหนไม่ช่วย นั่นจะแลเหมือนกันเม็ด ซึ่งการรวมแล้วช่วยเหมือนกันเม็ดนะ นัดเรียนลงนะ ตุญาติเร็วๆ เร่งนะ เจกับยายเจเร่ง อย่าตู้ตี ตู้ตีตามหาโยโดราแล้วไม่ปักหวาเลย ตุญาติยานเร่งนะ ตุขึ้นจังหวะก่อนทำไมหาปวดเก้าเอง เจอีกตลก เจอีก เอาไว้พี่น้องที่นั่ง ดูดูที่ฟังอยู่ข้างนอก และหนูอาจจะบอกเสียงให้สิ้น อย่าดูหมิ่นโดราว่าเสื่อมทราม ไม่ใครรับได้อะ ไม่ใครรับตุ๊กเลยเสียงโดรายิ่งโดราใจรับ เอาว่าไม่ตาเบอ ว่าเสื่อมทรามแล้วก็จะบอกเสียงให้สิ้น อย่าดูหมิ่นโดราว่าเสื่อมทราม น้องเอ๋ย ยายจิน อย่าดูหมิ่นโดราว่าเสื่อมทราม แต่งตัวปานนี้แหละตาพี่น้องเอ๋ย บางคนแหละที่นะว่าบ้า และแกนั้นนะบ้าแล้วแต่งตัวเลยไม่รู้ อายุอีก 70 แล้วมัน แววว้าว แววว้าว แววเปล่า แววเปล่าอยู่ แต่งตัวปานนี้บางคนแหละที่นะว่าบ้า แต่ถือว่าบ้านี่ถูกความ บ้าตามปีคนบ้าคนแหละ บ่ต้นน้องคนบ้า ถูกความบ้าตามปีคนบ้าคนแหละ นะหนุ่ยบ้าให้คนแหละ บ้าตามปีคนให้คนแหละ ว่าน้องเอ๋ย ถูกความแล้วว่าตามปีคนนะว่าให้คนแหละ เด็กวันนี้เขาเรียกว่ากางเกงขายาว นี่ก็อย่ากางเกงเลยใส่เขาก่อน กางเกงขายาว หนูอาบจิบข้าวน้ำมาทง มีห้างหงบ่รัดกินน้ำติ้วเซ่ น้องเอ๋ย เจ้าเอ๋ย แล้วห้างหงหนูราบินระงามสิ้นเซ่ เซ่นะน้องน้ำติ้วเซ่ จับห้างหงบ่รัดกินน้ำติ้วเซ่ น้องเอ๋ย เจ้าเอ๋ย แล้วห้างหงหนูราบินงามสิ้นเซ่ เด้ยิปองป้าเอ้ย นี่ก็เรียกป้าเอ้ยเลยนี่ นี่ อันนี้นะป้า อันนี้ป้าเอ้ย แต่มันก็ขุดบ้าจริงไม่รวยได้ต่อยได้มาได้ก็ เด้ป้าเอ้ย ปืนนี้เขาเรียกว่าปืนแพร่ น้องเอ๋ย โอ้ยเลยโอ้ย ส่งให้มันตรงใจ ตรงไม่ตรงใจ โลโก้กว้างไม่ไกล ไอ้จัดไม่ปลื้อ แล้วหยิบเอาปัดแดงกามาคาด นี่ก็อยากแดงนะลูก นี่ก็อยากปัดแดง นะ แดงนี่ตรงนี้ พวกเข็มขัดนี่แดง นะ เอาปัดแดงกามาคาดที่ชายคอก ไม่เอาตอกรักให้ถึงดึงกับสาย นี่สายมัน นี่สายมัน นี่สาย เอาแดงก็มาคาดก็ตีปอก ดึงให้ตอก ดึงอย่าให้ตอกรักให้ตึง ดึงไว้กับสาย จะแรงเอาดีว่า ดึงกับสายนะน้อง ดึงกับสาย ไม่ให้ตอกรักให้ตึง ดึงกับสาย ว่าน้องเออ ที่ชายปอกแล้วรัดตอกให้ตึงแล้วดึงกับสาย หยิบเอากำไลกามาใส่ทีละอันนี้ แล้วปันก็ให้นะเรียงราย หยิบทีละอันอย่าให้พันพัว น้องเอ๋ย เรียงราย ทีละอันให้พันพัว นี่เสิร์ชใบตองลาง นี่เสิร์ชอะไรเขาเรียกว่าเสิร์ช ไม่ใช่หมวกกันน็อก ไปสมัครตี ว่าดูร้างใส่หมวกกันน็อกกันว่า ไว้ปากอื่นดู ไม่ใช่ปากเรา ปากใต้ก็รู้เพลเละ นี่เสิร์ชนะ ทำกับไม้ตองลาง นะ ปีด้านมันไม้ตองลาง นี่เสิร์ชไม้ตองลาง นี่มันมีอยู่สองชื่อ ไม้ตองลางเหลี่ยมทอง ก็ตองไม้ลงเลย ไม้ตองลางลงรักแล้วก็ลงทอง ไม้ตองลางเหลี่ยมทอง มันมีอยู่สองชื่อ ควรแล้วหรือมีจิตเข้ามาปีตู ว่าน้องเออ มีสองชื่อ คนลือ แล้วก็มาตีดู แล้วหยิบเอาลูกปัดนี่เข้ามาน่ารัดตัว นี่ก็เรียกว่าสายรัดตัวเลย สายรัดตัวกัน เข้ามาน่ารัดตัว รำยั่วเจ้าประชาที่มาเลย น้องเอ๋ย ที่รัดตัว รำยั่วเจ้าประชาที่มาเลย รูปชั่วพี่น้องเอ๋ย ดูละนะ ตึงรูปชั่ว ตึงว่าตัว จะดำนะหนุ่ยนะ แต่การโลนการรำอาจไม่ทำเซ่ ว่าน้องเอ๋ย สาวเอ๋ย ตึงรูปชั่วตัวนะ รำไม่ทำเซ่ แต่ว่ามีนะว่ามา ไหนไงไหนมา ทำมา นั่นไงนั่นมา มาแล้วหยุด หยุดก่อนจ้ะ อะไรไง ตกหนังก่อนเลย หนังค่ะ เนี่ยแหละโนราแต่แรก โนราโบราณนะคะ น้องไม่กะรู้ ไม่เปื้อเรารู้กันนะ น้องนาง มันปอยกเม้นแกว่าอยู่ตีตัว ว่าตีกำ โนราแต่แรกนั้น ซึ่งนี่แต่เนียนมาสาธิตแบบโบราณกัน จะเล่นเพลงตับเพลงโทนนะ น้องไม่ นะ เนี่ยโนรายิ่งมีแต่หนูอาบกับหนูไม่นี่ ที่เล่นเพลงตับอยู่ เพื่อนก็ไม่เล่นกันเลย ไอ้มันเที่ยวๆ นี่มันเหมือนกัน ไอ้ไรโบตนนึกว่าเบลอจะเที่ยวๆ เบลอๆ นะ จะเล่นหมายไปนี่มันเบลอนี่ ไม่ได้มั่งก็แล้วเบลอจริงอะไรตน ไม่รู้ใครรูดต่อใครรูด จันรูดไม่ไปโยเลยอะไรก็ มันมาไม่ได้รูดแล้วคนแก่ๆ ตกโคบทพูดไว้ดึงนะลูกนะ ไม่ต้องรูดเลย มาแล้วหยุด หยุด เดหยุด นี่หยุดหนัง นี่มันหยุดหนัง หยุดเดหยุดหยัง หยุดหนัง เดมาตั้ง นั่นตั้ง จะทำว่าตั้ง นั่นตั้ง เดตั้ง ตั้งเด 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 ที่นั่นคอยสังเกตไป เดสังเกตไป จะทำว่าเขา เดเขา เขาเลย หลุดแล้ว ไม่ได้ดูด เดเขา เขาเดเขาใหญ่ จะทำว่ามันสูง สูงเดสูงเทียม ไอ้เดนี่เทียม เทียม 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 เทียมพระ พระโดเบคา พระเบคา พระเบคา มึงอย่าลักกูเลยลูก นายตับลักจนติดเนี่ย ไม่รู้โนราลักนายตับว่านายตับลัก หลักโนรา บทกูหลักติด แต่กูหลักไม่ติดรู้แล้ว หนูเตรียมปลาเบกา ระเบกา ระเบกา เขาใหญ่สูงเยี่ยม อ๋อ เตรียมปลาเบกา เสาใหญ่สูงเยี่ยม เตรียมเบกา และภูเขาใหญ่สูงเยี่ยม เตรียมพระเบกา ว่าปรือน้องไหมเออ ว่าตะน้อง ว่า ต่อยตะน้อง เตรียมปลาเบกา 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 เขาใหญ่สูงเยี่ยม เตรียมปลาเบกา เขาใหญ่สูงเยี่ยม เตรียมเบกา ภูเขาใหญ่สูงเยี่ยม เตรียมปลาเบกา ตีคนลาวทำให้เป็นปลา ไอ้รถ ไอ้รถ ตามว่าปลา หวาน เอ๊ะ รถก่อนหวาน มันไม่ลุกเลย มันไม่ลุก ไอ้รถ รถหมดแล้ว รถดีจิน ดีจิน ไอ้ยาละกะ แล้วจอยนี่ แต่แม่จอยเอามาทำไรอะกันนั้น แม่เอ้ย ก็บอกว่าอย่าแก อย่าแก แกจอยไม่รู้ แต่มันโจมีเอาตังเป็น มันว่าตัวเดียวคืนนี้ไอ้ไรรถมันเก็บหมด มึงอย่าเอานาอื่นเป็นนะ บอกไอ้นาของ เรา เก็บหมดเลยกับเพื่อน อันเช่นกันเก็บตัน เครื่องประดับอื่นเป็น กำเลย นู่น น้องไม่เอาเด็ดทิ้งเดียว เอาปิงโป๊กเดียวแล้ว ถ้ารู้สึกว่าเบาตัว จ้ะ ตีคนลาวทำไม่เป็นพระ นั่นพระ ตำพระ นั่นไงนั่นพระ พาย นั่นพระพาย ไอ้นี่ก็พระพาย ไอ้นั่นพาย ไอ้นั่นพระคอยใจพัก พัก พัก พัดเด พัดเดือน ตัดนี้พัดเดือน ตัดนี้พัดเดือน เดกี้ลงเรือน เดบัง บังรถ เดยอด ยอดมา ยอดมา ลมเรือนบังรถ เดโดน ยอด ลมเรือนบังรถ พี่ยอดฟ้า ที่ลมเรือนบังรถ ริมยอดฟ้า ที่คนลาวทำว่าพระ เดทำว่าพระ ไม่ได้ยิน พระเดงอาทิตย์ พระอาทิตย์ และพระอาทิตย์ นั่นพระอาทิตย์ เดเกี้ยว นั่นข้าว คนนี้เกี้ยว คนนี้ข้าว นี่ก็เรียกว่าเปล่งตับเปล่งต้น แต่ไปแต่มือกะ ไปแต่มือแล้วน้องไม่เออ ตีนไปไม่รอดแล้ว แต่จริงมันจะว่องไวเปล่งตับเปล่งต้นนะคะ แต่ก็มาไปนะคะ เพราะว่าตีนมันไวไม่ได้แล้ว เดี๋ยวอีดุดนวดปลาดปลัดลงนะ เรียนดูศิลา นี่คนศิลา ว่าเดเกี้ยว เดเกี้ยว ว่าแวว ว่าแวว ศิลาเกี้ยวข้าว ล้วนแต่ว่าแวว เกี้ยวข้าวล้วนว่าแวว ศิลามันเกี้ยวข้าว ล้วนแต่ว่าแวว ไหนมันถึงควร ขึ้นควร ด่วนเดิน เดิน เดิน เห็นไหม แล้วใครจะเป่าปี่ตรงไหนเราอ่ะ นายปี่ ป้ามากเลย จะแม่ไม่เป่าหลังโรงเลย เอ๊ะ โดราหนูอาบรำอยู่เด้ ปะเป่าข้างหน้านี่ เสียงไก่ประกาศ แต่ก่อนหนูอามีออก จังหวะ โดราหนูอามัน แม่ไม้ปลายแดง จังหวะ แม่ไม้ปลายแดงเลย เดเดิน เดิน เดิน โดไปตามเดินลำนอง โดตามเดินลำนอง อยากเข้าชมเล่นน้องลาเพน ว่าเออสิ ไม่ได้ยิน เดอุราแปว นี่อุราแปว ขึ้นเขาชมป่า อุราแปว ลงเขาชมป่า อุรา แก้ว เดหยิบลูกแก้ว หยิบลูกแก้ว มาประดับ เดประดับ หยิบลูกแก้วมาประดับที่นั่น เขาเรียกว่าเพลงทับและเพลงโทนนะคะ เนี่ยมาสาธิตการ เล่นเพลงทับเพลงโทนนะคะ แต่สาธิตได้เพียงแต่บทกลอนและมือนะคะ เพราะว่าตอนล่างมันไปไม่รอดเลย ตอนล่างเอามารำปีหน้าจ้ะ เพื่อนะ เดี๋ยวก่อนละป้าหัวใจก่อนนะ ไอ้บอกว่า เส้นเลือดมันได้ครบเส้น นี่มันยังเส้นเดียวนี่ลูก อย่าให้มันขาดแต่ละ อ๋อ ของฉันไปสักเส้นหนึ่ง เอามาให้พี่สักเส้นนะน้องไม้ของมึง พอได้สองเส้นพอแขน นี่วันที่ 27 เมษานี่ หมอนัดลาวเลย ยันยกเพื่อนายแพทย์นั่งอยู่ข้างหน้า แต่ไม่ใช่แพทย์นะ ป้าหัวใจเลยนะ อยู่คนละนั่นกัน แต่ว่าเป็นหลานนะคะ เพิ่งย้ายมา แต่แรกก็อยู่จังหวัดอะไร สตูลใช่ไหม อ๋อ เป็นแพทย์อยู่ที่ตูนหนึ่ง เพิ่งย้ายมามอนะคะ และตาหลานโนรานัวมันเป็นหมอแล้วก็อยู่โลลาวตัวเก่า เสร็จจากตำบทเอากลอนสดกามาครับ ตำบทแล้วเอากลอนสดมาครับ เสร็จจากการตำบทเอากลอนสดกามาครับ พี่สาวเอากลอนสดมาครับ กับกลอนให้เชื่อมโยงนะน้องไม่นะ ไอ้ข่าวบองกองทัพ เชื่อมโยงข่าวบองกองทัพ ฟังเสียงไหมเออ ไอ้ข่าวบองกองทัพ ว่าเชื่อมโยงข่าวบองกองทัพ ถูกตามตำรับแหละตาหนุ่ยนะ เดชสง่าตาจิน ตำรับแหละสง่าตาจิน อ๋อ นี่หนูโนรา นี่น้องไม่โนรา เป็นแนวหน้าศิลปิน ว่าโนราเป็นแนวหน้าศิลปิน เต้นกินรำกินแหละตาพี่น้องเออ จะสิ้นรสหมดแรงเสีย ว่ารำกินจนสิ้นรสหมดแรง ก็ไปรำที่ไหนก็โตให้ไปที่ไหน หนูหาไปทุกแห่ง ไปตาพี่เออ เราต้องไปทุกแห่ง รักการแสดงนะลูกสาวนะ สุยาแจงยาดา ว่าแสดงหนุ่ยยาแจงยาดา ขายเสียงเลี้ยงตัวแกแล้วพี่น้องเออ แต่ฉันไม่กลัวหน่อยนะ ว่าเลี้ยงตัวเราไม่กลัวหน่อยนะ อาชีพโนรานี่ถือว่าถูกจุด ว่าโนราถือว่าอะไรนะ อ๋อ หยุดอาชีพ